యూరోప్లో ఉన్న నా బ్లడ్ బ్రదర్స్కి అభినందనలు. ఆపదలో ఉన్న కరోనా బాధితులను ఆదుకోవడానికి నేను మొదలుపెట్టిన ఆక్సిజన్ బ్యాంక్ సేవా కార్యక్రమాల్లో నా అభిమానులు అన్ని ప్రాంతాల నుంచి పెద్ద ఎత్తున వచ్చి పాల్గొంటున్నారు. అన్ని విధాలా స్పందిస్తున్నారు. ఎందరికో ప్రేరణగా స్ఫూర్తిగా నిలుస్తున్నారు. నాకు ఎనలేని సంతోషాన్ని కలిగిస్తున్నారు. అంతులేని ఉత్సాహాన్ని ఇస్తున్నారు. నేను ఇచ్చిన పిలుపునందుకుని యూరప్ జనసేన టీం ఆక్సిజన్ బ్యాంకుల ఏర్పాటు కోసం 3 లక్షల రూపాయలు విరాళంగా అందించారు. ఎంతో దూరంలో ఉండి కూడా తమ మాతృభూమి నందు జరుగుతున్న ఈ కార్యక్రమంలో పాలు పంచుకోవటం నిజంగా అభినందనీయం. యూరప్ జనసేన టీంకి ప్రత్యేకించి నా అభినందనలు, ధన్యవాదాలు తెలియజేస్తున్నాను. ఈ కార్యక్రమాన్ని ముందుండి నడిపించిన రవికృష్ణ ఎర్రంశెట్టి గారికి, ప్రతాప్ రేపెల్ల గారికి మరియు రాజు గరగ గారికి ప్రత్యేకంగా నా అభినందనలు, ధన్యవాదాలు. బిందువు కలిస్తే సింధువు అవుతుందన్న మాట నిజం. ఇటువంటి సహాయ కార్యక్రమాలకు అందరూ కలిసి రావాలి. సంఘటితంగా కరోనా రక్కసపై పోరాడి విలువైన ప్రాణాలను మనం కాపాడుకోవాలి. మున్ముందు కూడా మీ అందరి సహాయ సహకారాలతో ఆపదలో ఉన్న ఆపన్నులను ఆదుకుందాం, మానవతను చాటుకుందాం. ఇక ఉంటాను, మీ చిరంజీవి. జై హింద్. హలో పీపుల్, నేను మీ గాయత్రి గుప్తా. ప్లీజ్ సబ్స్క్రైబ్ టు తంబోలా టీవీ. వెరీ ఇంట్రెస్టింగ్. Subscribe to Tambola TV. Chaka. Hi, hello, namaste. It's me, Madhvi Lata. Please subscribe to Tambola TV.